國際消息來看，南韓的地方選舉剛結束，毋過投票彼工是有一寡投票所的選票無夠，引起爭議。大概是有6000人昨暗佇咧首爾的一搭計票中心附近抗議選舉無公平，要求愛重選。另外一搭首爾閣有兩个投票所，這抗議的民眾是共出入口擋牢咧，兩跤票箱送袂出去。警方是出動鎮暴警察，共這抗議的民眾趕走，票箱才送去計票中心。首爾蠶室七棟第二投票所外口，客滿示威民眾為著阻止選務人員將投票箱炸走，𪜶已經佇遮駐守35點鐘，一直到鎮暴警察出動，強行趕走示威民眾，選務人員才會當進入投票所。南韓初三舉行地方選舉，總計14,300個投票所中，有50個出現欠選票的情形。另外，猶有22個投票所因為選票運送延遲暫停投票。中央選舉管理委員會表示，過去幾擺選舉提前投票率繼續提升，造成事先印的選票出現賰真濟，所以這擺選舉調整策略準備的選票總數，相當是合格選民人數的73趴，比上期尾投票率的63趴濟。毋過因為選票需求超出預期，加上補票的作業延誤，造成部分選區選票不足，這引起選民的不滿，陸續出現抗議，佮要求重新選舉的聲音。 투표를 하는 사람들이 핸드폰으로 이제 개표를 보면서 하게 되잖아요. 그러니까 과정에 문제가 심각하게 많고 그리고 뉴스에 또 투표지가 부족해가지고 돌아가는 사람도 있다고 하는데 이게 모든 국민의 투표 참정권이 보장되어야 되는 선거에서 말이 안 된다고 생각했습니다. 學者分析欠選票的問題會衝擊選舉制度公信力，引起社會疑慮佮不安。 기초의회 선거와 서울시 비례대표 선거, 서울시 의회 의원 선거 같은 경우에는 문제가 발생할 소지가 굉장히 많습니다. 그래서 저는 제가 주장하는 건 이거 그래 뭐 그럴 수도 있지라고 넘어갈 수 있는 문제 절대로 아니에요. 이거는 제도의 신뢰에 관한 문제입니다. 中央選舉管理委員會已經出面回釋咧，閣會徹查問題，關鍵委員長盧泰覺宣布請辭負責，秘書長柯鐵芬也公開回釋咧，閣表明辭職。另外，今次重新選舉，選委會表示，無認為事件已經達到延後抑是重辦選舉的條件。公視新聞張淑芬編譯。